พี่น้อง ช่วงนี้พายุฤดูร้อนเข้า ลมแฮง โอ้ย พัดว่าซั่น พัดเป็นตาย้านอีหลี ลางเทื่อมากับฝนพร้อม ฝนก็มา ลมก็มา โอ้ย พัดระเนระนาด พี่น้องเอ๋ย มาแต่ลมก็เป็นตาย้านไปวาดหนึ่ง บัดนี้หมอลำนกยูงทองไปตั้งทำการแสดงอยู่อำเภอละหานทราย จังหวัดบุรีรัมย์ พี่น้องเอ๋ย ลมพัดมาว่าซั่น วือ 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 ตั้งฮ้านแล้วแล้วแหม ผ้าสากอีหยัง โอ้ย ล้มระเนระนาด โอ้ย ตาลิโตนซาดให้พี่น้องเอ๋ย ตั้งแล้วเรียบร้อยแหม ตาย บัดเนี่ย จั่งใดสิเฮ็ดทัน จั่งใดสิแสดงทัน บัดนี้เนี่ย ตาลิโตนซาดให้ แต่ปานนั้นเขาเจ้าก็ โอ้ย สามัคคีกันดีให้ พากันปรับฟ้าว ปรับฟ้าว ปรุงฟ้าว ตกแต่งเวที ให้แสดงได้ทัน ลุล่วงไปได้ดี กับการแสดงของหมอลำนกยูงทอง วันที่ 12 เมษายน 2568 อยู่ทางจังหวัดบุรีรัมย์ อำเภอละหานทรายติพี่น้อง โอ้ย ขอโทษเด้อ คันผู้ข้าจำอำเภอผิดพี่น้องเอ๋ย เขาเจ้าก็ถ่ายรูปมาว่า การแสดงสำเร็จไปด้วยดี พะนะว่าพี่น้องป้องปายก็ให้กำลังใจหลายหลาย เช้าตื่นมืนตาแล้วก็โพสต์ขอบคุณพี่น้องทั้งอำเภอละหานทรายบ่ โอ้ย จำผิดจำถูก ขออนุญาตบาดคำเด้อพี่น้องเอ๋ย นั่นละเป็นกำลังใจให้เด้อ บ่แม่นพัดหน่อยๆ เด้ ซุมเจ้าไปเบิ่งรูปเปียง ล้มระเนระนาดอีหลี ผ้าสากนั่นพี่น้องเอ๋ย กะย้อนเขาเจ้าจัดแสดงทันตั๋ว จูจ๋าหาเล่นปานนั้นน่ะ หลายผู้หลายคนก็ส่งกำลังใจไปให้ หมอลำคณะต่างๆ ก็ส่งกำลังใจไปให้นกยูงทอง สู้ๆ เด้อ สู้ๆ เด้อ โอ้ย แต่กี้เพิ่นเป็นหมอลำดัง ตั้งแต่สมัยข้อยเป็นเด็กน้อยดัง ดังเด้ ไหมไทยหัวใจศิลป์ก็ออกไปจากนกยูงทองนี่ ไหมผู้ อิหยังอีกอะ หลายผู้หลายคนพี่น้องเอ๋ย นางเอกหลายผู้หลายคนออกไปจากนกยูงทองนี่ บัดนี้นี่ ลำตอนนี้ โอ้ย ตอนนั้นชนะเลิศแห่งประเทศไทย หลายรางวัลหลายอันหลายอย่าง ลำเรื่องอิหยังเนี่ย ลูกเขยกินเข่า แม่เฒ่ากินเกีย ลูกเขยกกคนหน้า ลูกเขยหล้าคนหลัง ลำเรื่องพระเวสสันดร ลำเรื่องลีลาวดี โอ้ย ลำหลายเรื่อง ลำดีดี ม่วนม่วนพี่น้องเอ๋ย หั่นล่ะ เป็นกำลังใจให้กลับมาดังๆ กลับมาปังๆ คือเก่าเด้อ สู้ๆ สู้ๆ จากวันที่ 12 แสดงอยู่ละหานทราย วันที่ 12 ไปแสดง วันที่ 13 ไปเล่นอยู่สตึกต่อ โอ้ หากินทางอีสานใต้เนาะ เป็นกำลังแรงใจให้เด้อ นกยูงทองเอ๋ย โอ้ย หว่างอาทิตย์ที่แล้ว 2 อาทิตย์ที่แล้วนั่นก็รถเครื่องเสียงขวม มาอาทิตย์นี้ก็พายุเข้าอีก โอ้ยเนาะเฮ้ย ซ่างเป็นไห้ ปัดไปซะเด้อ แนวบ่ดีบ่ดีให้ปัดไปซะ พ้อแต่แนวดีๆ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากู้เกาขวัญ โตตะวันมาปันเอาสิ้น แนวบ่ดีบ่ดีปัดไปให้เบิด ปัดไปให้เบิด อย่ามาอยู่ใกล้เนื้อใกล้คิง ให้ไป ให้เพิ่นฮุ่งเฮืองเรืองเหลี่ยม ให้เพิ่นได้ทำมาหากิน จากผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ